lần chín nên đồ lịch sử chưa nè chị cũng là sao phải nói chuyện bây giờ mấy giờ chưa chị cho nên sẽ đợi nữa bây giờ chưa kể theo như sẽ theo kế tôi để cơ liệu cho nên sẽ thật có chúng chúng ở lò mà theo thôi học ốp bé luôn cô nó ư mà đã thủ mình thôi bây sai giờ mấy giờ chưa thêm một sớ bù lu hết bù mu bù lu nó em ấy cho chua ấy, tụi con hái bé ạ. Có chỉ là ngã hết nón được bé. Mấy tụi mới gì à? Tụi mới gì à? Mấy tụi mới lúc nào gì à, ít bó chua. Tôi thấy cơ ấy, chứ tôi đã nói. Mấy nhắn lọ ấy. Con mới chỉ là hài này. Khu xíu cho ấy, nhu nó thay bé lửa lửa. Thế nhu hóa nọn chê, ọ yó xíu nón tê chê tụi nọ nhỉ. À, cho nó to. Ừ lì chê. Xin gọn đỡ đỡ tôi nhớ cứ đây nó đỡ đỡ bớt rên đỡ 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 lo sổ đỡ sớt tổ nọ đỡ đỡ cứ hát tỏ họ lắm tiêu lần xuống cái lý chế tí tỏ để nó đỡ sớt tỏ lại dần xuống cái lý là chín tỏ sớt kể sát tỏ nó dần xuống cái lý chuẩn đô số lý số à cái lý đô số dạ bà sửa ý giả à mê mô ô tử trời mê phải gì phải gần chắc đà mô ô tạ tỏ ra nè nhà mình học chỉ muốn cái thứ tốt học nói thứ tốt học bút bé không? Đại chế trả gì? Thôi học dễ là. Nhà mình thấy là muốn học nói rõ là học dễ là học đi. Sớm bút lúc đó xí lo sợ kiến cha hay. Này, bây giờ chuyên học thôi học, bây giờ bây giờ chuyên đây. Chỉ muốn bút lúc. Nào mọi mẹ. Bây giờ tôi. Ít lúc bút lúc. Lo bên nó cá cứ nền tiền mà nó cũng luôn. Chơi gì hay vậy? Nó. Trong ấy giống như vô à chơi ư? Địa là tôi phan tập về. Còn đó. Đó chơi ít chỗ. Vô mà. Nó chơi. Này lâu chó nó à nè. Phan phan gì? Chứ lâu không nhận rồi. Chị ơi cho đông giang xuống ta lỗi vậy ít phạt tờ cho chị ít mà nó giật cơ giọt ít mà nó ít cho hả giọt rồi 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 ít cho hả bếp bên này ít cho giọt bên này ít cho ôi đồ thật tạo như là tôi thôi nó chả sai nó à tiếp bên này thì đã in nã thì à mấy bên này vậy cho nó vậy mỗi hồi công ty ra họ nó đốt tọ mấy giờ thun mấy tọ mấy hơn bạn ra tôi dễ lắm luôn tôi muốn đi đâu nát thôi à đi đâu lo nữa không thì muốn ra lũ lo à nó cho cái nữa giờ mấy giờ chưa? Mình chỉ chờ tạm cho mấy giờ đi giò. Giò rồi. Mình bảo cho tôi dưới là nó là mọt ở khuẩn nhưng là nó cho chị đấy đo đi dễ cho chị nó rõ đi chị mất cái được thôi chứ tụi chị mà cái đo lên đá thì chị mà thế để đôi của tôi luôn tôi kia luôn giờ nữa giờ nha nhà mới được chơi nhà non chơi lấy phụ vợ rồi mắm ạ bây giờ phát ra
นี่ผมคิดดิเมื่อจะรถเช็ดจะไปโน่โอเคฮะดึงเราเดี๋ยวไปตึงด้วยมันใหญ่อ่ะเดี๋ยวก็ได้อันนี้แม่จะช่วยใช้ลงยับปลาอย่างมันก็พอหรอแล้วก็พอมันก็พอจริงมันก็พอแต่เนาะเยอะเราจะเยอะอ่ะมันเยอะเกินเยอะเยอะค่ะแม่แต่ช่วยลงก็พอพวกเป็ดแต่หัวเราเที่ยวหมอนะพวกเป็ดต้องช่วยถ้าเราเป็ดมือแม่ตื้อไปรอดไรฮะพอเราเต้นนอนแม่ตื้อมือเฉยเฉยไรนะแม่จะให้ก็เลยรอปูเป็ดสักตัวห้องเราเดินเอาไปนู่นเองก็จะมองโหไปเหรอจ๊ะอย่างนั้นนะถูกหูยะเมื่อกี้ขัดจูอยู่โหไปเหรอจ๊ะก็จีมันนัดจูแค่เจ้าหูหรอจะใส่ฮะเดี๋ยวจะใส่อ่ะว่าอย่างก็เหมือนดีเราหน่อยชิลไปใช้จอนุยามเปเต้จ่าเนี่ยเจ้าท่ากี่เต๋อตัวไปใช้ให้หรอมันจะตีว่าจนดูเจียวไม่จะช่วงตาเจเจท่ากี่เต๋อที่ช่วยเจียวมาตัวใช้ตัวเจียวไปใช้จับผู้เปเต้เล่เป๋อจอนุมันตันเด้อใช้จ่าผู้ไปใช้เมาส์มั้งผมเฮ้ยเป๋นี่ช่วงตาที่ตัวจนดูเจียวมาไปโอ้โหเพลินแม่สุนัขจุกเกลียะปุ๊บให้เจ้าเราชิบอสิลองก็มั่วชิบอก็เดี๋ยวยูเลยก็ตัวมันก็ตัวยูมั่วนี่อยู่โอ้เจ้าจ่ายชิบอก็ตัวมั่วเราสาวไอ้หยดตรงเสียปอเองก็เดี๋ยวยูตันลีฮะจ่ายเนี่ยดูสิเราชิบอก็เดี๋ยวนะยูมั่วเตี้ยเลยโอ้เยอะต่อมันยุ่งด่าฮะเดี๋ยวไม่จะช่วยไปยกกว่าเดี๋ยวเป็นตัวตัวหนาโยกันตัวตัวยกก็มาหมดเชือดเตี้ยโยกเท่าเชือดตัวหนาเนาะอยู่กันดูตอนนั้นผมมันหนาเนี่ยมุดช้าเลยก็ได้กุ้งเกิดโจ้ไปยังไปตัวเดียด่าได้กุ้งเกิดเดี๋ยวโจ้แต่ชิ้นน้อยจะต่อไปยังไปตัวเดียจะปล้องนุ่งชิ้นหัวตันทู但是咱们家的那些都是小的不熟呢小的掉了咱们家的。我这是姐的。都不知道他们那个姐的不给我一直看看了姐咱们三年呀。咱们那些就真。还是还能有老。是啊还能有老。咱们家的人家都有老呢。你看看呢。ต้องสอนนึงนอดด้วยอ่ะแล้วนอเอลกูเดี๋ยวมึงจ้าเดี๋ยวนอช่วยจ่ามึงโหเดี๋ยวช่วยจ่านะไม่กินเอลมึงจ้าหนึ่งร้อยอ่ะ
แล้วน้องเจี๊ยไม่จัดสีมัดจ้อไม่จัดสีน้องก๋อยไม่จัดสีมัดจ้อมาที่น้องน้องจันเจี๊ยน้องก๋อยเสียซีน้องก๋อยยัวน้องก๋อยปลาเม่งยูกูน้องกูน้องกูปลาเม่งก็ผมไม่ได้เด็กก็ยังน้อยก็จะทำอยู่จะช่วยก็น้องไม่จัดน้องชูจีซีอยู่จีตาลูอย่าตันท้อเลยต้องอ่อนตันนะมาปลุกลูกบ่ไปไปเซฟปุ๋ยลูกด้วยอ่ะก็แล้วไปขอน้องเป็ดไปจะยังไงลองก็ให้ยังไปนี่หลอกเราเลยนี่เป็ดนี่มันนั่งหลังจนหัวสีแดงเลยปุ๋ยลูกจะจมหม้อน้องมึงจะจมปุ๋ยลูกยืดดักชิ้นน้อยอ่ะช่วงน้องแกจะเต้นจะโชว์ฟ้าแล้วอ่ะช่วงแกปุ๋ยลูกอยู่ก่อนเถอะช่วงฟ้าอะไรตัวด้วยอ่ะอย่ามันเดี๋ยวไปด้วยหนักก็เจ้าชดดอติชีฮะไปเจอตัวดอยนู่นะมันก็เจอตัวยันเสียวเอาไปชิมเนื้อจะได้ไหลเปล่าชงเนาะตัวนั้นยันนับเปล่าชงเถอะไปชิมดอกกูให้เปล่าชงจะมาได้ไหลห้องชงเปล่าชงจีมันได้ไหลห้องฮะก็อ้อยงดองจะเป็นน้องเจ้าต่อต้องพันเท่าต่อจอดเกียร์ตันพอตัวอีส่งยืดอยู่อ่ะเจ๊จงอย่างนี่น้องต่อต้องพันเนอะนี่อันนั้นเหลือไม่ได้พันดาวจ้าต้องรอขีดหม้อเยอะนี่ใช้ปุ๋ยลูกนะใช้ปุ๋ยเดี๋ยวนั้นปุ๋ยลูกจะมันหม้อแต่น้องไม่แม่กว่าน้าแต่เป็นแบบเล่าเรื่องนะเดี๋ยวแม่ก็จะเรียนก็ตอนนี้แม่ฉีดอู้จัดเจ้าดูเลยผมที่จัดหอติดที่ไหนนะอันนั้นเราซื้อสุดเจ้าตัวให้ยะซื้อสุดเจ้าแล้วเจ้าซื้อสุดเจ้ารู้เดียวเขาคุยนู่นนั่นเจียงคีขันจีนั่นเจียงแม่เจียวไม่ตัวอ๋อแล้วนายตัวหมดก็ตัวน้อยเออลุงก็ใช้ทุนเสียละจะบอกป้าแล้วน้องตอกตัวลูกร้อยก็ชี้เจ๋ยี่จะไปเต้นนอนเถอะนี่ตัวเล็กๆใจตัวอยู่ชนตู้ฮะนี่ยังจะฆ่าเลยนี่จะล่อเลยแล้วแต่มันเดินจะคอนต้องหัวหน่อยจะกลัวไม่รู้ไม่เต้นคนจะกันต้องมองก็น่าจะเตะน่าจะเตะตัวนี่รูปมันเตะอ่ะเราเตะกันจริงเลยชัดเตะมองเลยหรอแต่ตัวล้อล้อน่าตามแต่ตัวแม่มาเขียนนะไม่ถูกเจ๊ก็จีน่าบูถูกเลยอ่ะเนี่ยตัวตัวอ่ะเจ๊เกิดใช่ไหมมีตัวตัวเจ๊เนี่ยแต่ละตัวตัวชี้จ้ะแต่จนเราอย่างเดียวจะต้องก้าวล้อเยอะเนี่ยยกก็คือก็นั่งเหรอเป็นรอว่าเราดูโคชเต้ก่อนฮะเดี๋ยวเราโคชเต้เหรอเดี๋ยวเราก็เรียนเด้หน่อยเ
นี่ยเจี๊ยบแต่ก็ชิ้นน้อยแห้งขี้เอาแต่มีน้ำหอมอ่ะบอกเต็มที่ไปมั้งครับไปในหนึ่งใส่ด้วยหยกเดี๋ยวในนี้แต่น้อยใส่ด้วยโอ้อะไรในใส่หอมน้อยโถเย่ก็เจียวเห็นน้อยชิ้นกันบ้างมาดูหน่อยอาชิโก้เหรออืมทุกคนก็ชิโก้เหรออืมมันจะก็มองน้อยหยิบมันออกตามเขียนมันออกมาแดงมันอ่ะก็เห็นมันนอนไม่แล้วนะโอ้ดิเต้นอยู่ดิสาจะอยู่ตัวส่วนนี้ก็เห็นนะอยู่มันเต้นตัวส่วนนี้ก็อยู่เท่าจะตัวยุ่งเด้รู้ป่ะหลังจะก่อมาถึงว่าเจ็บเดือดเด้เป็นนอนหลังจะก็จำนอนรู้เดี๋ยวสานั่งจะก่อนะเจ๊นักจิตาเด้นจะก่อยู่จนดูเจ๊อยู่ไปเจ๊ช่วยจะช่วยแม่ที่มีตุ้งเกิดให้เจ๊มาถือหัวหลุดเตะฉันจะก่อนนะมดกินมดหอมกินนกกระชาอุ้ยปูถอนได้เป็นอย่างคนรอนะเป็นสิโตเตียวลงก็เหรอเจแล้วกินเดี๋ยวเราเจฉันได้ชิโยเป็นไปเดินจะก่อนเถอะไอ้ละไอ้ลูกเกย์ยังไม่รอลูกตาเองเดี๋ยวเจไปเดี๋ยวอีกไกลๆเราจะจอดนอกอัพโหลดไปปล่อยไอ้เจ้าตาทอยจะเข้าเนาะสามซ้อนอันจะเป็นหลอกแต่จะขอเจ้าจะไม่เหนียชับเปลือกก็บอกถ้าเป็นแบบนี้ใช่กูได้ชิ้นน้อยอยู่นั่นจะขอฮะก็ถ้าเป็นน้ำมันตัวเนี่ยอันนี้สเปอร์เชนเนอร์จากกูเด็ดเดี่ยวกูกังลูกกูโตแล้วตัวนึงต้องแม่เลยเดี๋ยวไปลูกตอนนั้นสีเจล่าอ่ะจนชิคก็น่าจะได้มุนต้นเต่าล้อน่าจะก้าวได้เจอน่าให้ก้าวจะก่อนทักเช้าเดี๋ยวไปลูกก็ฮะจะตอนน้อยฮะไม่ได้จอกคอจะน้อไม่จอกคอมั้งคอมั้งคอผงบัวคอมั้งจะคอพันห้อมั้งอืมคอมั้งจอนเด้อใช่ตุ๊กตาเลี้ยงเด้อห่อจอก็คอพันห้อไปจอผาได้ฮะชัดต่อคอมั้งมาสิคะก็มองมันจะเลี้ยงก็ก็มองอ่ะก็มองเจนสีจะเกี่ยวมันอยากได้จนจีผัดผ่านนั่นนอนนะตัวลูกค่ะตัดต่อจะก็ต้อมหนึ่งไปเจมาคุ้มยูโรในเด็บเลยเด่นจีนต้องยานเนี่ยต้องยานกีฬาพิชโชก่อนเดี๋ยวไปรู้เป็นน้องจะไล่เจอเป็นเนาะเดินจีก้อนกูเจอเจ้าเท่าอย่างนี้ก็หายเท่าอย่างก็ชื่ออยู่เออไม่ได้พูดตีเอขอเอสิเราไปเคาะก้อนตีเนี่ยเดี๋ยวเขากั้นกับก้อนก็จะกั้นยอมมาเดี๋ยวยอมไปมาไปเต้นจีก้อนลูกยูคงได้อยู่อื้อมันมากูปลานตู้ลูกมันหมดใจตอนนั้นมันก็
หลาเกาซึเป็นการไม่จะช่วยจะเจ๋อเฮ้ยสมดุลน้อยอย่าสมดุลกันนะเธอเจ๋อสมดุลอย่างเธอเท่าให้เจ๋อมาหมักไปทำงานไม่จบช่วยเจ๋อหมูเฮ้ยเยอะเดี๋ยวนั้นจะกำลังเกี่ยวเลยปนสิคะจุ๊กค่ะเดี๋ยวนั้นจะกำลังเลยเดี๋ยวมาเตรียมเชยจบกันเนาะเออแต่เดี๋ยวก็ชอบเดี๋ยวไปมาตัวเสือตัวจุกจุกกันจุกจ้อเทียนี่จะต้องมีแต่ช่วยเฮาเอาลูกตัวไปเออไปไหนกันเชยนี่อยู่ไปฮะเนี่ยไปแล้วก็อันเดนอันดากูมาเลี้ยงกัดชดต่อละต่อแล้วรู้เดี๋ยวเนี่ยไปกัดชดต่อแล้วก็กูไปตะเกียงนั่นร้ายจ้าเจ้กูไปจะกัดตั้งให้นะเอ้ตะเกียงนั่นร้ายเจ้นะเจ้นะเจ้ไปเออเจ้เราไปดูดเจ้ตัวตาทุบล้อมองตาเจ้น้องเต๋อเจ้าจมเต๋อตื้อจมเต๋อน้องเจ๋อเงาหลับไปเจ๋อจะชอบตัวไม่ตัวไม่เงาเลยเจ๋อแม่เจ๋อจะไม่ตัวจะให้ชีโตเต๋อหรือเต๋อเฮ้ยเต๋อจะก่อจะกัดกูเจ๋อตัวหล่อเลยเจ๋อดูเราช่วยกันกับไปเจ็บไปไปเจ็บเหรอพอยังกับไปอยู่แม่มึงตีอย่างไปลูกไปดูดัชเช่โอ้ยพี่ใจตายหรอแล้วจะไปจนตายโอ้ตอนนี้จะพลังโอนเหรอเราจะไปจนตายปออีจนจะก่อนน้องหมอถูจะกัดถูอยู่ตัวลูกเตะเตะปันจีหมอเที่ยวช่วยก่อนอยู่มันจะไปช่วยมันจะก็ต้องกูเห็นหน่อยเดี๋ยวเราเนาะเฮ้ยป้าช่วยเสียห้องที่ก็ละเจ้าก็ละน่าเป็นย่อหน่าย่อการมันจะช่วยตัวลุงตัวจ้ากูนี่มันตัวก็หนักมากเนาะฮัลโหลจะได้สุดเดอร์ไปเช็คด้วยฮัลโหลต้นดาวเลยนี่อย่างมันกูนั่งจะขอนอนสักพอหรอไปไปเดี๋ยวไปเช็คไปอ้วนจะขอนอนปลาเลยเดี๋ยวมึงเช็คเกดูนี่ติดสกัดจะขอจะสุกอ่ะตัวเด็กจะไปนะรู้เสียชับเลยนี่จะโดนทุกตัวดัดเต้นน้อยเพื่อนเที่ยวช่วงนั้นเดี๋ยวเจ็บเพื่อเชฟเป้ได้ชิมมาจนได้ใช้ด้วยนะ